హాయ్, హలో, నమస్తే, అస్సలం వాలేకుమ్. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ మీ తెలంగాణ ముద్దు బిడ్డ. ఓకే, ఎలా ఉన్నారు? మీరందరూ బాగున్నారా? ఆ రోజు నుంచి వీడియో అప్లోడ్ చేయలేకపోయినా, నాకు టైం లేదు. ఎందుకంటే హెల్త్ బాగాలేనందుకు టైం దొరకట్లేదు మధ్యలో. అందుకని ఈ రోజైతే బయటనే చాలా రోజుల నుంచి మా హస్బెండ్ అది ఇది తిప్పేస్తున్నారు అని నాకైతే తినబుద్ధి కావట్లేదని బిర్యానీ చేద్దామని మా హస్బెండ్ చెప్తే నేను బిర్యానీ చేశాను. బిర్యానీ చేసాను మా హస్బెండ్కి. ఎందుకంటే రేపు కాక వెళ్ళింది మా పండుగనే ఉంది, బక్రీద్. ఆయన వినలేదు. సరే అని నేను కూడా వండేసాను. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, మర్చిపోకండి. ఇలాంటి కొత్త కొత్త వీడియోస్ మీ ముందుంటాయి. అందరికీ వ్లాగ్ చేయాలంటే చిన్నపిల్లలు గడబడి చేస్తారు. ఇక్కడ నా కాడ అయితే మా హస్బెండ్ గడబడి చేస్తుంటారు. ఏదో ఒకటి సాంగ్స్ అవి పెట్టి నాకు